చూసారా, ఒక్కసారిగా ప్రాణం పోయినంత పనైంది కదా. కేరళలోని త్రిశూర్ జిల్లా కొడుంగల్లూరులో ఈ ఘటన చోటు చేసుకుంది. కురుంబ భగవతి ఆలయ ప్రాంగణంలోని ఓ చెట్టు కింద ఓ వ్యక్తి హాయిగా పడుకున్నాడు. ఇంతలో ఓ భారీ సర్పం అతడి తలను తాకుతూనే వెళ్లిపోయింది. ఆ అలికిడికి అతడు ఒక్కసారిగా నిద్రలేచాడు. అక్కడున్న వారు కూడా పక్కకు తప్పుకున్నారు. నేరుగా అలాగే ముందుకు వెళ్లిపోయిన సర్పం ఎదురుగా ఉన్న మరో చెట్టు తోరలోకి వెళ్లిపోయింది. ఈ ఘటనకు సంబంధించిన వీడియో ఇప్పుడు వైరల్ అవుతోంది. ఈ వీడియోను చూసి గగురుపాటుకి గురవుతున్నారు. అయితే అది విషపూరిత సర్పం కాదని వన్యప్రాణి ప్రేమికులు చెప్తున్నారు. చూడు